เอา ป่นปลาทูก็ว่าข้นล่ะพี่น้อง เดี๋ยวเอาเนื้อปลาทูนำ คุยกับป่นปลาทูอีกต่างหาก ป่นใส่แมงดาเนี่ยนะพี่น้อง มาครับ ส้มผักเสี้ยน ครับ สวัสดีครับพี่น้องทุกๆคนนะครับ พ้อกับผมอีแอบแสบนะครับ มากับบรรยากาศยามแลงพี่น้อง ถมดินใกล้สิแล้วล่ะพี่น้อง ปรับพื้นที่นะครับ ก็เลยเอากับข้าวแซ่บๆมาฝากพี่น้องนะครับ เป็นข้าวแลงนะพี่น้องเด้อ เป็นป่นปลาทูนะครับ ป่นปลาทูแมงดาหรือว่าน้ำพริกปลาทูนะครับ มีแมงดามานำพี่น้อง ใส่แมงดาตำไปใส่นำครับ ตัวนี้ เหลือตัวหนึ่งจ่งไว้พี่น้องเบิ่งนะครับ กินกับส้มผักเสี้ยนครับ ส้มผักเสี้ยน นี่ครับ ปลาทู แต่ว่ามันข้นนั่นละ เพื่อเดี๋ยวเอามากินเนื้อมันนำนะครับ แล้วก็ผักพาย บักถั่ว บักแตงนะครับ นี่ครับ บักลิ้นฟ้านะครับ โอ้ย ผักหลากหลายพี่น้อง บักเขือพวงนะพี่น้องนะ มากับข้าวเหนียวคือเก่าพี่น้อง ครับ อาหารแบบบ้านๆเฮานี่ล่ะพี่น้อง แซ่บแล้วนี่ น้ำพริกปลาทูนะครับ ป่น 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 ครับ แต่ก่อนที่แซ่บก็ให้ผมได้เรียกน้ำย่อยนี่เด้อพี่น้องเด้อ ขออนุญาตพี่น้องแก้คาวนะครับ แก้พอกินข้าวแซ่บไปสิเด้อพี่น้อง ก่อนกินข้าวเนาะ ครับ ก็อย่าว่ากันนะครับ ความชอบของไผของมันนะครับ บ่ได้แนะนำให้แก้คาวตามเด้อพี่น้องเด้อ ขออนุญาตครับ แก้คาวแล้วกินหยังก็แซ่บ มาพี่น้องมา โอ้ เปิดไว้ละ คือสิบ่มีลม โอ้ ป่นปลาทูเด้อพี่น้องเด้อ โอ้ คุยคำใหญ่ๆ พี่น้อง ส้มผักเสี้ยน หอมแมงดาครับ ผักพายพี่น้อง ผักพายนี่เป็นผักที่ผมชื่นชอบเลย ขมกับบ่ขม ฝาดกับบ่ฝาดเนี่ยครับ นำถึงแมงดาไปนำ อู้ แซ่บพี่น้อง ป่นปลาทูใส่แมงดาพี่น้อง นะ ทำยังไง ส้มผักเสี้ยนนะ แกะปลาทูนำพี่น้อง โอ้ ยุง เอา ป่นปลาทูก็ว่าข้นล่ะพี่น้อง เดี๋ยวเอาเนื้อปลาทูนำ คุยกับป่นปลาทูอีกต่างหาก ป่นใส่แมงดาเนี่ยนะพี่น้อง มาครับ ส้มผักเสี้ยน ยามแลงแล้วพี่น้อง นกกำลังสิเข้าฮัง สุดยอด ปลาทู เอา หอมแมงดาไปเลยพี่น้อง ใส่ไปตัวหนึ่งสองตัวนี่ล่ะ รถดินยังแล่นอยู่พี่น้อง ใกล้สิเต็มมันละ 300 กว่ารถ กะเทไว้ เพื่อได้ปลูกบ้านนะพี่น้อง ปลูกบ้านปลูกกระท่อม เราจะรับพี่น้องกัน ก่อนไปนาเด้อพี่น้องเด้อ แวะเวียนมาเยี่ยมชมกันเลยนะครับ แวะเวียนมาเยี่ยมมายาม แวะเวียนมากินข้าวนำกันพี่น้อง ปลาทูบะยังมันยังแซ่บพี่น้อง อุ้ย แกะแมงดาพี่น้องมึง นี่แมงดาเลยพี่น้อง อื้อหือ ยังหอม เขาว่าแมงดาแทงเขามองหน้าอกมันสิหัวกินหอมหอม อื้อหือ ยำบ่แหลก แมงดา ยำมาความหอมมัน ตำใส่สองตัวล่ะ ใส่แมงดามาสามตัว ยำบ่แหลกแต่แมงดามันสิเหนียว ตำใส่เอา ผักหลาย มีแต่แซ่บๆ เอา เอฟซีตัวหน่อยพี่น้อง เอาครับพี่น้อง มื้อนี้กะจานความแซ่บเป็นป่นปลาทูนะครับ หรือน้ำพริกปลาทูนะครับ มีผักพาย มีส้มผักเสี้ยน มีบักอินฟ้า โอ้ หลากหลายพี่น้อง ครับ ก็ขอบคุณพี่น้องนะครับ ที่ให้เกียรติติดตามรับชมนะครับ ขอบคุณทุกการติดตาม ขอบคุณทุกกำลังใจ กับขอบคุณทุกคอมเมนต์นะพี่น้อง มื้อนี้จัดเป็นอาหารบ้านๆนะครับ โอ้ แต่แซ่บครับ ถ้าพี่น้องชอบคลิปนี้ก็ฝากพี่น้องกดติดตาม กดไลค์ กดแชร์นะครับ เอฟซีตัวหน่อยครับผม เพิ่นเพิ่งไปซ้อมบอลมานะครับ มานั่งสวัสดีก่อน เดี๋ยวจะกินข้าว นี่ครับ เอฟซี เอฟซี สวัสดีครับ นี่ละ ผ่านมาซุมื้อ แวะมาทักทายซุมื้อ เอาครับ คลิปนี้ก็ไว้ส่ำนี้นะครับ ไปกับพวกเอฟซีตัวหน่อยนะครับ พ้อกันคลิปหน้าครับ ขอบคุณหลายๆครับ สวัสดีครับ บ๊ายบาย บ๊ายบายก่อน บ๊ายบาย